겨울날 숙소 친구들이 만났어요. 추운 겨울을 어떻게 났는지 이야기를 들어볼까요? 동물 친구들이 다 어디 갔지? 그러게 말이야. 첫 번째 물은 누가 있을까? 다람쥐가 있네. 다람쥐도 자나봐. 다음 친구한테 가보자. 그래. 여기는 뱀이 있네. 알았어. 여기는 너구리가 있네. 그래. 너구리야, 너도 잘 자. 여기 개구리가 있네. 저기 위에 있는 곰한테 가보자. 곰아, 너도 자니? 알겠어, 잘 자. 언니 올 때까지 기다려야겠다. 모두 슬기롭게 겨울을 나누며 숙소 친구들은 겨울잠에서 깨어나는 순간 뱀이 어서 오기를 바라면서